พี่น้อง เกิดอิหยังขึ้นกับหมอลำซานเหล่าบันเทิงศิลป์ ผู้บริหารบูธจักรพันธ์ลำเพลิน ได้ออกมาชี้แจงแถลงการณ์มื้อคืนนี้ มื้อคืนนี้ พี่น้องเอ๋ย ก่อนสิแถลงการณ์ ลาวก็โพสต์ตั้งแต่หัวเว็นหัวค่ำอยู่ ลาวโพสต์ไว้จั่งซี้ละ มีหลายคนเป็นห่วงและสอบถามความสงสัยเข้ามาเกี่ยวกับการขึ้นลงของศิลปิน มื้อนี้ตอนแลงผมสิมาอธิบายให้ฟังครับ กับบริบทคำว่าศิลปินซานเหล่าบันเทิงศิลป์ ไม่รักไม่ศรัทธาอย่าทำลาย ผมศรัทธาในอาชีพหมอลำที่ผมสร้างขึ้น ว่าซั่นว่า ลาวโพสต์ตั้งแต่กลางเว็นพี่น้องเอ๋ย บัดเมื่อมามื้อแลงก่อนสิทำการแสดง ลาวก็เอิ้นพี่เอิ้นน้องศิลปินสู่ผู้สู่คน มาตุ้มมาโฮมกัน ให้มาพร้อมกันสู่ผู้สู่คน สิได้ชี้แจงเว้าให้สู่ผู้สู่คนฟังพร้อมกัน แล้วก็ไลฟ์สดให้พี่ให้น้องผู้พะวงสงสัย สอบถามมาเรื่องนั้นเรื่องนี้ให้ฟังได้พร้อมกัน พะนะว่า ลาวไลฟ์สดอยู่ประมาณ 34 นาทีนี่ล่ะ ข้อยสรุปก่อน ฮ้อนบ้านหันหัวก่อนจ้อนบ่หม่องม่วน เนื่องจากว่ามีศิลปินผู้หนึ่งมาขอลงกลางฤดูกาล ศิลปินชื่อว่า ออ่างก็แล้วกันเนาะ มาขอลงด้วยเหตุผลว่าสิไปดูแลครอบครัว พะนะว่านั่นน่ะ ตามกฎตามระเบียบตามสัญญาว่ากันนั่น เฮาต้องไปจนฮอดฝั่ง จนไปฮอดจบฤดูกาลเด้ ว่าซั่นว่านั่นน่ะ บัดทีนี้คันแม่นสิมาลา ไปลา อันไปเบิ่งพ่อเบิ่งแม่ ลาด้ามเทื่อด้ามที ลาอะไรทำไมก็บ่ได้ว่า สิลาสองเทื่อสามเทื่อก็บ่ได้ว่ากัน มาเว้ามาจากัน แต่อันนี้มาลาลง มาลาลงจั่งซี้ มันบ่ถูกต้อง ทุกบ่อนก็ต้องมีกฎมีระเบียบ คันผู้นี้มาลาได้ ผู้สองก็มาได้ ผู้สามก็ลาได้ ผู้สี่ก็ลาได้ มันก็สิได้เกิดผลเสียกับองค์กร ผลเสียกับหมอลำ กับคณะ กับศิลปินสู่ผู้สู่คนพร้อม กับเอฟซี กับแฟนคลับที่เขาต้องการไปรอดูรอชม บัดจ้างเขาไป เขาหาศิลปินผู้นั้นคือบ่มา ผู้นี้ก็บ่มา เขาก็ต้องสงสัยแม่นบ่ล่ะ เพราะว่าฤดูกาลนี้ เฮาต้องไปนำกันจนจบฤดูกาล เอฟซีเขาถ่าเบิ่งก็มีตั๋ว บัดไปฮอดแล้ว อ้าว ผู้นี้ก็บ่เห็น อ้าว ผู้นี้ไปไสวะ มันก็สิมีเกิดการสงสัย บัดทีนี้ พระเอก ออ่างน่ะ มาลาลง ว่าซั่นว่านั่นน่ะ บัดทีนี้ หลังนอกจากนั้นเด้ พระเอก ออ่างก็บ่ยอมขึ้นฉากพร้อม ก็บ่รู้ว่าเครียดหรืออะไร บ่ยอมขึ้นฉาก ฮอดฉากเจ้าของแล้วบ่ขึ้น พะนะว่านะ ทั้งผู้บริหาร หัวหน้าบูธจักรพันธ์ลำเพลินกับหัวหน้านิกก็เลยให้ออกไป เพื่อสิบ่ได้มีปัญหาเนาะ ก็เลยได้ ผู้ ออ่างนั่นก็เลยได้ออกจากซานเหล่าบันเทิงศิลป์ไปพี่น้องเอ๋ย แล้วก็มีศิลปินอีกคนหนึ่งนะ ที่ไม่ขึ้นฉากนะ ได้ตักเตือนไปแล้ว ว่าซั่นว่านั่น อย่าให้มีอีก อย่าให้มีอีก ตักเตือนไปแล้ว แล้วก็การลงกลางฤดูกาล กลางฤดูกาลนี่ ก็อย่าให้มีอีก ให้มีผู้นั้นแล้วอย่าสู่ให้มีอีก เฮาต้องรักและศรัทธาในอาชีพเฮา มันเป็นอนาคต มันเป็นความหวังเด้ อาชีพเฮาเนี่ย เว้าพื้นอาชีพศิลปินนี่ก็หาเงินได้ดีพอสมควร ได้ง่ายพอสมควรเด้ เฮาต้องรักษา ต้องศรัทธาในอาชีพเฮาเด้พี่น้อง บ่ได้เฮ็ดเล่นเฮ็ดหัว อีหล่าบักหล่าศิลปินสู่ผู้สู่คนเลย เดี๋ยวนี้มันแฮ่งดีกว่าแต่ก่อนเด้ แต่ก่อนนี่ อุ้ย เขาเจ้าบ่ได้รับตัวเสริมหลายปานนี้ มีแต่ตัวหลักๆ สิขาดก็บ่ได้ สิป่วยก็ยาก สิไปยามผู้นั้นผู้นี้ ยามญาติพี่น้องมีปัญหา สิไปยามก็ยากพี่น้อง ตั้งสมัยแต่กี้มันบ่มีตัวเสริมหลาย มีแต่ตัวหลัก ตัวพระก็ตัวเดียว ตัวกุมารก็ตัวเดียว บ่มีตัวหลักตัวยางนำแต่โคบๆ บ่มีหลายคือสมัยซุมื้อนี้ สมัยซุมื้อนี้ยังมีตัวเสริมหลายเนาะ ก็ยังพอลาไปนั่นไปนี่ ลาป่วย ลาไปยามบ้านอะไรทำไมก็พอได้อยู่ ฉะนั้นแล้ว เดี๋ยวนี้ข้อยว่ามันดีกว่าแต่ก่อนหลาย นั่นล่ะ คือจั่งหัวหน้า อันหัวหน้าจักรพันธ์ลำเพลิน หัวหน้าบูธลาวว่านั่นล่ะ ให้ศรัทธาในอาชีพเจ้าของ แล้วก็นั่นล่ะ ให้ปฏิบัติตามหน้าที่เจ้าของนั่นล่ะ ให้เฮ็ดดีๆ หั่นล่ะ อย่าสู่ให้มีอีกนั่นล่ะ พี่น้องเอ๋ย นั่นล่ะ ก็มารอเบิ่งการเคลื่อนไหวของซานเหล่าบันเทิงศิลป์ต่อไป พี่น้องเอ๋ย โอ้ย ข้อยว่าได้อยู่นี่มันดีเติบเด้ มันเป็นคณะใหม่ที่มาแรงพอสมควร แล้วก็มีการมีงานพอสมควร การสิได้เป็นศิลปินอยู่คณะใหญ่ๆ นี่ยากเติบเด้ บ่แม่นธรรมดาเด้ นี่ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ